বাটার ব্যাংকটার রুড়া কাঁপাই দিয়ে দেখছি মুখ খানায় পরে এখানে একদম হাত ঝুলালে বাজে লে রে বে তোর জিন্দগির আজ কোন খবর পড়ছিবে এরা চিড়িয়া আর তিয়া কবার পড়েবি দিবে তোরা জিব্বা লিখলাই हेलो अस्सलाम वालेकुम सुमदिला मोर नाम चढ़िया डेली का रसा मस्त मौला आदमी लिख लेगो अपना फिर सफर इतना अपना सफर की आज आज हमक जो हवे रूटर मुड़ा कने लगाबे लोकला फिर आलू आलू और मकई ওইলা তা চলে গেল মিয়া ডাবটা একদম লুটার মুঠা গায়ে খান লিখলা না ভান ভান সানসান করে আমাদের না কেন কি ডাবটা ভিডিও নিলে হবে ডাবটা চলে আমার ঘর কদিন কাটতে নে মন্ডা পড়াই নিবেলে আর बरोबर मन तन बढ़ाई बोला था मौन के जा आज आखिरी एक मोर से वीडियो बनाइले कहीं तो नहीं चलो शिखालो जिंदी आते कौन तरह की करबो 3 बजे नाम कौन तरह की करा देबो कौन है ये लोग कहाँ से आते हैं बस हता से चलो ना हमरा निजा था कैनेडा टे सिटी रा मजा चीज देखे बुझा है रे भाई और कट्टा कट्टा ले आएगा ना हमार पुलिस क्या है ना खुद इलिर बिलिर होल त दया और बया हो जाबे लगा दिले न्यूट्रल और फेज মানে আমার রোডর খানের তৈরি করা চালু করে দিন আমরা একদম বড়িয়া করে দিন একদম একদম টুথ দিয়ে লাগানো স্টার্ট এই পাকা ইঞ্জিনটা ঘুরবে ফান ফান করে দিলে বলে আয় দেখ চালু লোকলার ভিলার দম রঞ্চুতায় आज বেশি কিছু নিচে আজ একদম 2 বিঘা भी হালছে ওলা থানা রোডার মোড়ার থানা চলো না মি আর ডাবরটা এখানে রোদ হতরে ভি লোকটা গড় হবে না কালো হবে এখানে ট্র্যাক্টর আর লোকটাই খবর ভি বলিস কেন না बस मी আর একদম ডাবরটি মসমলা চা পায় দিন আমার রোডা দুটো মারে आप চলে আমার সাংকর চা তা লিয়ে খাই দেয় আমার ছিলাম তিলো না কেন চলে যাবে ওয়া কাহা তো পেটটা ভরে রুকো হবে না আমার ওইলার না মি আর ডাবরটা চলো না তিলো না ধরেন না তেল লিয়ে একদম মস্তমলা হতাশে আমার গায়খান লাগাই দিন ধোয়ারতে না রাত করে চলো না তেল বিয়ানা আমার গায়খান ধোয়া চালু করে দিন কেন নিত হলে হবে নি फिर কেন গায়খান পড়বে কান্দা ডাবরটা চলে যাবে ঘর ওইলার মি আর ডাবরটা আর মোর ছোটকা ভাই আমরা সবকে লাগে গায়খান ধরতে যাও दो बंटी तेरा साबुन स्लो है क्या वही कहानी मंदी मोर भेड़ा एकदम एकदम सबन सरफ साबुन ले कुरकुरी खाता मियाँ डावटा मोर छोटा भी लागे ना धोआ एकदम बढ़िया कर धनक एखान धोआ था देखी ने आगार मैंने आज गए कदिन तो है लिटार चका चक कर दिन एकदम धोए था माथा दिन हेड एकदम भिजाए फिर तुम्हारे से देखाबे कोई ना 2 डे